อทินนาทานา เวรมณี กาเม มุสา สุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ไหม มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง ขอยกมือ 10 นิ้ว ตางปวงมาลาดอกไม้ ถวายความเคารพ นอบนบไหว้สา พุทธปิมปาสารูปเจ้า อันตั้งประดิษฐานอยู่ ณ วัดทุ่งหมื่นน้อยแห่งนี้ ขอถวายความเคารพ นอบนบไหว้สาไปยังครูบาอาจ๋ารย์พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป ตี้เคารพนับถืออย่างสูง ขอเจริญความผาสุกมายังคณะศรัทธาญาติโยมสาธุชนต้านตังหลายตี้ก่ำลังติดต๋ามรับชมรับฟัง รายก๋านเสียงธรรมจากวัดทุ่งหมื่นน้อยอยู่ในขณะนี้ ศรัทธาญาติโยมสาธุชนต้านตังหลาย วันนี้เป๋นวันพฤหัสบดีตี้ 2 เมษายน 2569 ได้มาพบปะกั๋นกับอาตมาภาพ พระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาพบปะกั๋นในค่ำคืนวันนี้ ว่างเว้นจากภารกิจตังนอกตังป้าง ได้มาพบปะกับศรัทธาญาติโยม วันนี้เป๋นวันพระ เป๋นวันศีลใหญ่ ตังเหนือเปิ้นฮ้องว่าเป๋นวันเจ็ดเป็ง เป๋นวันเจ็ดเป็ง ซึ่งตรงกับ มันดูว่าจะเป๋นศีลแรก เป๋นวันพระแรกของเดือนเมษายน พบปะกั๋นในค่ำคืนวันนี้ ศรัทธาญาติโยม ตลอดจ๋นเถิงพระสงฆ์องค์ข้าเจ้าตี้เลื่อนไปเลื่อนมา มาปบปะใส่กั๋น ก็สามารถตี้จะทักทายเข้ามาได้ รายงานผลก๋านรับชมรับฟังได้เช่นเดียวกั๋นว่าเป๋นจาใดพ่อง ต๋อนนี้ต้านอาจ๋ารย์พระสมุห์นิชวัฒน์ วิริยา วัดเมืองขอน สันทราย เจียงใหม่ แจ้งผลก๋านรับชมรับฟังเข้ามาว่าเสียงชัดเจนครับ ขออนุโมทนาสาธุกับต้านอาจ๋ารย์พระสมุห์นิชวัฒน์ วิริยา นี่สำนักวัดเมืองขอนสันทราย เปิ้นเป๋นเลขานุการรองเจ้าคณะอำเภอสันทราย วันนี้ได้เข้ามาทักทายกั๋น ขออนุโมทนา แถมต้านนึ่ง ต้านพระอาจ๋ารย์ประพันธ์ หรือต้านพระอาจ๋ารย์แดง นี้จากจังหวัดละปูน จังหวัดละปูน ได้เข้าทักทาย กราบนมัสการครับ เสียงฟังชัดครับ นี่ ขออนุโมทนากับต้านอาจ๋ารย์ประพันธ์ นี้จากป่าซางละปูนเนาะ ได้เข้ามาทักทายกั๋น ขออนุโมทนาสาธุ ตังละปูนเป๋นจาใดพ่องบ่ฮู้เนาะ เรื่องฝุ่นเรื่องหยัง PM 2.5 ต๋อนนี้ โอ้ เจียงใหม่ตึงนักแก่เน่อ ศรัทธาญาติโยมสาธุชนต้านตังหลายอยู่ตังใด สถานก๋ารณ์ฝุ่นควันเป๋นจาใดพ่อง แจ้งเข้ามาได้เน่อ ต๋อนนี้ตางวัดทุ่งหมื่นน้อย สันทราย แม่โจ้ เจียงใหม่เฮานี่ แจ้งบ่แจ้งมานี่ โอ้ ผ่ออย่างหน้าหนาว แบบหมอกลงควันลง โอ้ ผ่อตังใดก็หันบ่ถี่ ออกห้องมานี่สาบควันตึ้งๆ เลย หมอกนึกว่าเป๋นเหมยหน้าหนาว แปลว่าเป๋นหมอกควัน เพราะฉะนั้น ศรัทธาญาติโยมอยู่ตังนอกตังป้างออกมา นอกบ้านนอกจองนอกห้องนอกหอก็หื้อใส่ผ้าแมสนะ ใส่หน้ากาก ป้องกั๋นฝุ่น ป้องกั๋นควัน เฮาสูดดมเข้าไปนักล้ำไปก็บ่ดีนะเน่อ แถมต้านนึ่งตี้เข้ามาทักทายกั๋นก็คือคุณโยมเอกนรินทร์ ปินตานา อันนี้เปิ้นเป๋นไกด์นำเที่ยว มีรถตู้รถหื้อบริก๋าร นี่ อันนี้ก็เป๋นลูกศิษย์แหมคนนึ่งตี้ทักทายเข้ามา กราบไหว้สาต้านพระครูครับ สาธุ สาธุ เจริญปอนเน่อ คุณโยมเอกนรินทร์ ปินตานา เข้ามาทักทายกั๋นในค่ำวันนี้ แถมต้านนึ่ง คุณโยมพายง อินทเนีย นี่ อันนี้เป๋น FC รายก๋านเสียงธรรมจากวัดทุ่งหมื่นน้อย ได้เข้ามาทักทาย สาธุ ก๋ำลังรับชมอยู่เจ้า หางดงน้ำแพร่เจ้า โอ้ สาธุ สาธุ อนุโมทนา หางดงเป๋นจาใดพ่อง หมอกควันนักก่อ แต่แลงมานี่เหมือนดูว่าจะเป่งมาน้อยเนาะ เป่งมาน้อย แต่เจ๊านี่ โอ้ ตึงนักแก่พ่อง ช่วงเจ๊าช่วงมะตอน เพราะว่าอากาศมันบ่เคลื่อนที่เนาะ เป๋นหมอกเป๋นควันนัก ช่วงนี้ก็ฮู้ว่าจะเป่งมาน้อย ได้ข่าวว่าเปิ้นจะทำฝนเทียม เป๋นจาใดก็บ่ฮู้เน่อ สำเร็จก็ว่าบ่สำเร็จก็บ่ฮู้ เพราะฉะนั้นศรัทธาญาติโยมสาธุชนต้านตังหลาย วันนี้เป๋นวันพระใหญ่ ได้เอาธรรมะมานำเสนอหื้อศรัทธาสาธุชนต้านตังหลาย ตี้เข้ามารับชมรับฟังออนไลน์ก็ดี รับชมรับฟังย้อนหลังก็มี อันนี้ก็ก้อยมาฮับชมฮับฟังกั๋นย้อนหลังก็ได้ บางคนบางต้าน โอ้ ช่วงนี้ก่ำลังกิ๋นข้าวน้ำข้าวแลง ช่วงนี้ก่ำลังปิ๊กจากก๋านทำก๋านทำงาน บ่สะดวกตี้จะมานั่งฟังเป๋นจ๊ะเป๋นนะ ก็ก๋ายไปก๋ายมา แล้วก็มาฟังทีลูนทีหลังก็ได้ เข้ามาทักทายกั๋นก็เปิ้นว่าถวายก๋ำลังใจ๋ หื้อกับพระสงฆ์องค์สามเณร ตี้ได้เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยม คุณโยมอำพร อันนี้ก็เข้ามาทักทายเช่นเดียวกั๋น กราบนมัสการท่านอาจารย์วัดทุ่งน้อยเจ้า ทุ่งหมื่นน้อยเน่อโยมเน่อ ตกหมื่นไปตวง หื้อจะฟั่งพิมพ์ คุณโยมอำพร ทักทายเข้ามากราบนมัสการเจ้า สาธุ สาธุ อนุโมทนาเน่อคุณโยมเน่อ เนี่ย อยู่ตี้ไหนก็ทักทายกั๋นเข้ามาได้เน่อคุณโยมเน่อ แล้วก็ตังวัดเฮาทุ่งหมื่นน้อยของเฮานี่ก็ ถ้ามีโอกาสมีเวลาก็เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยมในช่วงมะค่ำมะแลง หลังจากตี้แล้วก๋านแล้วงาน ลุกจากตี้เยียะก๋านมา ก่ำลังจะปิ๊กบ้านปิ๊กจอง หรือว่าก่ำลังกิ๋นข้าวกิ๋นน้ำ ถ้าเลื่อนโทรศัพท์ปะใส่กั๋นก็เข้ามาทักทายกั๋นได้ แล้วก็กดติดตาม กดไลก์ กดแชร์ เปื้อเป๋นธรรมทาน คุณโยมสุปราณี ทรงคำ อันนี้เป๋นคณะศรัทธาญาติโยมวัดทุ่งหมื่นน้อย ได้เข้ามาทักทาย กราบสาธุเจ้าท่านพระครูเจ้า สาธุ สาธุ อนุโมทนาคุณโยมสุปราณี ทรงคำเน่อ เข้ามาถวายก๋ำลังใจ๋ในก๋านเผยแผ่ธรรมะตางสื่อสังคมออนไลน์ ซึ่งปัจจุบันนี้ ข่าวคราวพระสงฆ์องค์ข้าเจ้าก็มีหลายอย่างหลายอัน ตึงตางบวกก็มี ตางลบก็มี ส่วนมากตี้เป๋นข่าวนี่จะเป๋นข่าวด้านลบ ตี้เปิ้นมานำเสนอ เพราะฉะนั้นเฮาก็ต้องนำข่าวตี้เป๋นด้านบวกมานำเสนอหื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย ได้สดับรับฟังเกี่ยวกับธรรมะของพระพุทธเจ้าของเฮา แล้วก็เก็บมาพินิจพิจารณา เอ๊ะ ไปประยุกต์ใจ๊กับก๋านดำเนินชีวิตปัจจุบันนี้จะได้จาใดพ่องนี่นะ วันนี้ก็จะมานำเสนอ คุณโยมพายงเปิ้นบอกว่า โอ้ นักเหมือนกั๋นเน่อ ตังแหงดงน้ำแพร่เนาะ อันนี้ก็ได้ทักทายกั๋นเข้ามา แจ้งผลฝุ่นนะ ควัน PM 2.5 นักเหมือนกั๋นเนาะ ตังแหงดงสันทรายเฮาก็นักเหมือนกั๋น คุณโยมสุพิษ ภูเฉลิม แจ้งเข้ามาว่าเสียงชัดดีเจ้าท่าน โอ้ สาธุ อนุโมทนา คุณโยมสุพิษ ภูเฉลิม ก็เป๋นศรัทธาวัดทุ่งหมื่นน้อยเช่นเดียวกั๋น ก็เป๋นแม่ก๊ากาดแม่โจ้ นี่ก็ก๊าก็ขาย ก็ขอหื้อก๊าแม่นขายหมานเน่อ คุณโยมเน่อ คุณโยมสุพิษ ภูเฉลิมเนาะ เอาละศรัทธาญาติโยม ใก้ตี้จะเถิงปี๋ใหม่เมืองแถมละเน่อ วันนี้ปอวันตี้ 2 เมษาละ โว้ยเนาะ ป๊อบแป๊บ ป๊อบแป๊บ จะปี๋ใหม่เมืองแถมแล้ว บางคนบางท่านก็ถามว่า เอ๊ะ ละท่าน วัดทุ่งหมื่นน้อย เปิ้นมาวัดกั๋นวันใด จะปฏิทินสากล ปี๋ใหม่สงกรานต์เปิ้นก็ 13 14 15 แต่ว่าปฏิทินล้านนา ปฏิทินเมืองของเฮานั้นเป๋น 14 15 16 ก็แม้วันใดก็ได้นะ ตุ๊เจ้าเปิ้นว่าวันนี้ก็เป๋นวันดีเนาะ นะ ศรัทธามาวัดวันใดเป๋นวันดีหมด เป๋นวันดี ทุกวันเป๋นวันดี ถ้าศรัทธาญาติโยมทำดี ถ้าญาติโยม อุบาสกอุบาสิกามาวัดมาวา ทำบุญสุนตาน ฮักษาศีล ฟังเตสน์ฟังธรรม เจริญจิตตภาวนา ตานศีลภาวนา วันนั้นเป๋นวันดีทุกวัน ศรัทธาต้านตังหลาย แต่ว่าถามเรื่องประเพณีอี้เนาะ ประเพณีก็บ้านทุ่งหมื่นน้อยของเฮาเนี่ย เปิ้นมีก๋านมาวัดมาวาทุกวันพระ วันศีล บ่ว่าศีลนอกพรรษาในพรรษา ศรัทธานี่เปิ้นมาวัดกั๋น เพราะฉะนั้นปรากฏว่าวันตี้ 16 เมษายนเนี่ย ซึ่งเป๋นวันพญาวันต๋ามปฏิทินล้านนา ตรงกับวันพระพอดี ก็เลยอู้กับคนเฒ่าคนแก่ว่า โอ้ อันไหนๆ เฮาก็มาวันพระอยู่แล้ว เฮาก็ลวดมาวันนั้นเหียเลยเนาะ ประจวบกับว่าเป๋นวันพญาวันตวย เพราะฉะนั้นก็เป๋นวัน 14 15 16 ดังตี้จะเอามานำเสนอหื้อศรัทธาญาติโยมตางหน้าจอ คุณโยมวาสนา กันทวี กราบสาธุ สาธุเจ้าข้า ฟังจากบ้านเอื้ออาทรสันก๋ำแปงเจ้า โอ้ อันนี้ก็ FC มาไก๋เนาะ สันก๋ำแปง ตะกี้ก็มี FC ตังละปูน ตังหางดง ตังสันก๋ำแปง เข้ามาทักทายกั๋นแล้ว อันนี้ก็ขออนุโมทนาเน่อ คุณโยมวาสนา กันทวีเนาะ เข้ามาทักทายกั๋น เอาละ ศรัทธาญาติโยม อู้เถิงเรื่องงานประเพณีสงกรานต์ปี๋ใหม่เมืองของวัดทุ่งหมื่นน้อย อันนี้ก็แล้วแต่แต่ละวัดเน่อคุณโยมเน่อ แล้วแต่ว่าวัดใดเปิ้นจะอู้กับศรัทธาญาติโยม จะตกลงป๋งใจ๋เอาวันใด แล้วแต่บ้านแต่ละชุมชนเลย แต่ตี้มานำเสนอนี่เป๋นของทุ่งหมื่นน้อยนะ กิจกรรมวัดทุ่งหมื่นน้อย 14 15 16 เมษายน 14 เมษายนนี่เป๋นวันสังขารล่องต๋ามปฏิทินล้านนา ปกติแล้วคนเฒ่าคนแก่เปิ้นก็จะหยัง ปาลูกปาหลานเผี้ยวผัดปัดกวาด บ้านจองหอเฮือน ตี้อยู่ตี้อาศัย ตี้หลับตี้นอน หมอนมุ้งนี่เอามาซักเอามาตาก เพราะว่าเจื้อกั๋นว่าสังขารล่องก็หื้อมันล่องไปตวย อันตี้บ่ดีบ่ดักเป๋นเสนียดจัญไร สิ่งบ่ดีต่างๆ นานาก็ไหลไปตวยสังขารเนาะ สังขารล่องเอาไปตวย ก็จะเป๋นวันทำความสะอาดตี้อยู่อาศัย บ่ว่าจะเป๋นวัดเป๋นบ้าน ถ้าเป๋นตังวัดนี่ก็เผี้ยวผัดปัดกวาด เปื้อตี้จะได้รองรับศรัทธาญาติโยมตี้เปิ้นจะมาวัดกั๋นลอ แต่ถ้าตังบ้านตังจองนี่ก็เอามาติ หื้อมันไหลไปตวยสังขาร สิ่งบ่ดีบ่ดักต่างๆ นานา เอาเป๋นสิริมงคลต้อนฮับปี๋ใหม่เมืองอี้นะ เปิ้นก็เลยจะมีก๋านเผี้ยวผัดปัดกวาด ทำความสะอาดบ้านจองหอเฮือนตี้หลับตี้นอน อันนี้อู้เถิงวันสังขารล่อง วันตี้ 14 เมษา 15 เมษายน วันเนา หรือวันเน่า วันตกแต่งดา เปิ้นเยียะหยังกั๋นพ่อง ก็จะเป๋นก๋านตกแต่งดาครัวมาวัดแหละ ขนทรายเข้าวัด ก่อกองเจดีย์ทราย แล้วก็เป๋นหยังเปิ้นฮ้องว่าวันเน่า ถ้าเป๋นวันเนานี่ มันเป๋นพ้องเสียงกับว่าภูมิลำเนาเนาะ เปิ้นก็เลยแปลว่า โอ้ เป๋นวันตี้เปิ้นปิ๊กบ้านปิ๊กจองปิ๊กภูมิลำเนากั๋นลอ อี้นะ มันก็แปลได้หลายอย่างเน่อ คุณโยมเน่อ ลูกหลานไปเยียะก๋านต่างบ้านต่างจอง โอ้ เปิ้นหยุด ก็ปิ๊กมาภูมิลำเนา เป๋นวันเนา แปลอย่างอั้นก็ได้ แถมอย่างนึ่ง เปิ้นออกเสียงว่าเป๋นวันเน่า เปิ้นก็หื้อสติ เพราะว่าวันตกแต่งดาจะมาวัดมาวา จะมาเดือดมาด่ากั๋น มาจ่มมาแจ้งกั๋น มันก็บ่ดี กิ๋นตานจะบ่ม่วน เพราะฉะนั้นเปิ้นก็เลย คนเฒ่าคนแก่ก็เป๋นกุศโลบาย วันเน่านี่เปิ้นบ่หื้อด่ากั๋นเน่อ เนี่ย ปากจะเน่านะ สอนลูกสอนหลานอย่างนั้น เปิ้นก็เจื้อ เปิ้นก็กั๋วกั๋น โอ้ เวลาตกแต่งดาครัวมา ครัวกิ๋นครัวตานมาวัดมาวา เปิ้นก็จะได้ เปิ้นก็จะบ่ด่า บ่จ่ม บ่เดือดกั๋นแล้ว อู้ก้ากำม่วนแจ๋วหวานอี้นะ อันนี้เป๋นกุศโลบายของคนเฒ่าคนแก่สมัยแต่ก่อน แล้วก็วันตี้ 16 เมษายนนี่ เป๋นวันพญาวันต๋ามปฏิทินล้านนา แล้วก็ตรงกับวันพระใหญ่เช่นเดียวกั๋น ก็เป๋นวันตี้เปิ้นมาวัดมาวา ตานขันข้าวขันน้ำ เนี่ย มาตานตุง ตานเจดีย์ทราย ตานตุงปี๋ใหม่ สรงน้ำพระเจ้า แล้วก็ช่วงมะแลงเปิ้นก็จะแห่ไม้กำกั๋น อันนี้แต่ละชุมชนก็จะแผกแตกต่างกั๋นไปเล็กๆ น้อยๆ ส่วนวัดทุ่งหมื่นน้อยเฮาก็จะเป๋นก๋ำหนดก๋านอย่างตี้เอาขึ้นหน้าจอเนาะ ต๋ามตี้อู้มาเนี่ย อันนี้ก็จะเป๋นก๋ำหนดก๋าน ตะกี้ใผทักทายเข้ามาผ่อกำเน่อ อ๋อ อันนี้สามเณรตันติกร จันทร์ขาว อันนี้จากสารภี กราบไหว้สาครับพระอาจารย์ สาธุ สาธุครับเนาะ อันนี้สามเณรตันติกร นี่ก็เป๋นเตสน์ธรรม โอ้ เสียงเปิ้นดีเน่อ เสียงเปิ้นม่วน เป๋นนักเตสน์รุ่นใหม่ ก๋ำลังไต่เต้าขึ้นมา เป๋นพระนักเทศน์รุ่นใหม่ไฟแดง ไฟแรง เนี่ย ก็สามเณรตันติกร จันทร์ขาว แล้วก็แหมต้านนึ่ง คุณโยมสิทธิ์ อิ่มสำราญ กราบสาธุครับท่านพระครู สาธุ สาธุ เจริญปอนเน่อ คุณโยมสิทธิ์ อิ่มสำราญเนาะ ต๋ามจื้อเฟซบุ๊ก เปิ้นได้ทักทายเข้ามา ขออนุโมทนาเน่อคุณโยมเน่อ อันนี้ก็เป๋น FC รายก๋าน เป๋นศรัทธาญาติโยมวัดทุ่งหมื่นน้อยแหมต้านนึ่ง ก็ไปๆ มาๆ กรุงเทพฯ เจียงใหม่พ่อง ญี่ปุ่นพ่องเนาะ เดินทางปลอดภัยทุกเส้นทางเน่อคุณโยมเน่อ เอาละ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ตะกี้อู้เถิงก๋ำหนดก๋านของวัดทุ่งหมื่นน้อย อาจจะแผกแตกต่างกั๋นไปแล้วแต่ชุมชน เปิ้นว่าฤกษ์ดีคือความพร้อม ถ้าคุณโยมพร้อมกั๋นวันใด ตุ๊เจ้าพร้อม ศรัทธาพร้อม ตกลงปลงใจ๋จะมาวัดวันใดก็เป๋นวันดีหมด เพราะว่าเป๋นวันพร้อมหน้าพร้อมต๋า ศรัทธาจะมาวันนี้ ตุ๊เจ้าบ่หื้อมา เออ มาขัดกั๋น มันก็บ่ใจ้ฤกษ์ดีละ ตุ๊เจ้าหื้อมาวันนั้น ศรัทธาบ่มาวันนั้น เออ ขัดกั๋นก็บ่ใจ้ฤกษ์ดีละ เพราะฉะนั้นอยู่ตี้ชุมชน อยู่ตี้วัดอู้กั๋นเน่อ บ่ได้ เปิ้นฮ้องว่าหยัง บ่ได้ตีความว่าจะต้องทำอย่างนี้อี้นะ แต่ถ้ายึดเอาต๋ามประเพณีปฏิทินเมือง ปฏิทินล้านนา ก็จะเป๋นวันตี้ 16 เมษายน เป๋นวันพญาวัน แล้วก็ตรงกับวันพระโตย แต่ว่าทุ่งหมื่นน้อยเฮาก็เริ่มพิธีประมาณ 7 โมง ช่วงเจ๊ามืดเปิ้นก็มาตานขันข้าวขันน้ำกั๋นเยียะกั๋นเนาะ อันนี้ก็เป๋นก๋ำหนดก๋านของวัดทุ่งหมื่นน้อยเน่อ อ้าว เอาละ ขึ้นจอใหญ่ปะกั๋นเต๋มหน้าเต๋มต๋าเหียกำ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ช่วงนี้เป๋นหน้าฮ้อน จะแป๊จะออกข่าว เพราะหยัง ออกข่าวในตี้นี้คือละอ่อนไปเล่นน้ำ บ่ว่าละอ่อน บ่ว่าวัยรุ่น บ่ว่าคนใหญ่นะ มันเข้าหน้าฮ้อนก็ไปหาแหล่งน้ำ เป๋นอ่างน้ำ เป๋นน้ำตก เป๋นห้วย เป๋นเขื่อน เป๋นหยังเยียะ แล้วก็เวลาไปเล่นน้ำนี่ มันจั้งมีอุบัติเหตุ เหตุตี้บ่คาดฝัน ใผก็ตึงบ่ใค่หื้อเกิดเหตุอย่างนั้น ก็ต้องระมัดระวัง อันใดตี้เปิ้นห้ามลงเล่นจุดนี้เน่อ มันอันตราย ก็เจื้อฟังเจ้าหน้าตี้เน่อ อันนี้ต้องระมัดระวัง เฮาจะไปประมาทลาสาบ่ได้ ประมาทว่าเฮาว่ายน้ำเก่ง เฮาบ่กั๋วอี้นะ บ่กั๋วดิก บ่กั๋วจ๋มบ่ได้ เพราะว่ามันเกิดได้ทุกวินาทีเนาะ เพราะฉะนั้นเฮาต้องระมัดระวัง หันข่าวหันข่าวออกมา บ่ว่าจะเป๋นละอ่อน บ่ว่าจะเป๋นวัยรุ่น บ่ว่าจะเป๋นคนใหญ่ ล้วนแล้วแต่มีเหตุเกิดขึ้นได้ เหตุตี้บ่คาดฝัน อุบัติเหตุทางน้ำอี้นะ เพราะฉะนั้นก็ต้องระมัดระวัง เตือนตลอด เตือนตลอด ช่วงนี้ซ้ำเป๋นช่วงเวลาปิดเทอม ละอ่อนไปเล่นน้ำเล่นหยังก็ขอหื้อผู้ปกครองสอดส่องดูแลกำชับ หรือว่ามีคนใหญ่ไปตวยก็จะปลอดภัยขึ้นแถมน้อยนึ่ง จะไปลาสาละ ละอ่อนน้อยไปเล่นน้ำกั๋นคนเดียว ขลึกตึกตักมาจ้วยกั๋นบ่ตันเนาะ อันนี้ก็ฝากไว้กับศรัทธาญาติโยมผู้ปกครองเน่อ แล้วก็ช่วงปี๋ใหม่นี่มีกิจกรรมหยัง โอ้ เปิ้นก็จะไปสระเก๊าดำหัว ไปเล่นน้ำเล่นหนอง เอาธรรมะมานำเสนอ สนุกได้แต่ไม่หลุดลิมิต ม่วนได้ สงกรานต์เล่นน้ำ เปิ้นฮ้องว่าหดน้ำ ไปเล่นน้ำกั๋น เล่นหื้อม่วน แต่ต้องมีสติ เล่นหื้อมีสติ จะไป เปิ้นฮ้องว่าหยัง เกินลิมิตไป เออ บางคนนี่ม่วนล้ำ จ๋นบ่ได้สนเถิงคนอื่น เอาม่วนตั๋วเก่าว่า คนอื่นเปิ้นบ่ม่วนตวยอี้ก็บ่ม่วนน่ะเนาะ บ่ทำอะหยังตี้กว่าตั๋วเก่าจะต้องมาเสียใจ๋ทีหลัง บางครั้ง โอ้ เล่นน้ำม่วน ปาหมู่ปาฝูงไปเล่น โอ้ ปรากฏว่าคนตี้เปิ้นสัญจรไปมาเปิ้นบ่พร้อม เปิ้นฟั่งไปก๋านนั้น ฟั่งไปก๋านนี้ โอ้ แต่งเนื้อแต่งตั๋วมาจะดี บ่มีรถยนต์ต้องขี่รถเครื่อง ก็กั๋วเปียะกั๋วหยังเนาะ จะมาห้ามเปิ้นบ่ได้ โอ้ ปี๋ใหม่ตึงเตื้อ ถ้าบ่เล่นน้ำไปออกมาหยังอี้ มันก็บ่ใจ้นะ เพราะว่าบางครั้งเปิ้นบ่มีรถยนต์ ก็จะต้องใจ๊รถเครื่องเดินทาง แล้วเปิ้นไปก๋านแต๊ก๋านว่า เฮาก็ต้องผ่อเน่อ อันใดเปิ้นเล่นตวย อันใดเปิ้นบ่เล่นตวย เฮาก็ต้องมีสติตวย เล่นน้ำหื้อม่วนเนาะ หื้อมีสติ ข้อตี้สอง คิดก่อนพิมพ์ คิดก่อนพูด บ่าเดี่ยวนี้บ่ว่าจะเป๋นสื่อสังคมออนไลน์ หรือว่าสถานการณ์ปัจจุบันต่อหน้า ทั้งในสื่อทั้งต่อหน้า โลกปัจจุบัน โลกความเป๋นจริง ให้มีสติก่อนพิมพ์ ก่อนพูด บ่าเดี่ยวนี้เป๋นเกรียนคีย์บอร์ด เป๋นนักเลงคีย์บอร์ดก็นัก แล้วก็กำอู้แต่ละอย่างแต่ละอันตี้พิมพ์โต้ตอบกั๋นเนี่ย บางครั้งไปทิ่มแทงจิตใจ๋คนตี้อ่าน หรือว่าเจ้าของกระทู้นั้นๆ เนี่ย เปิ้นฮ้องว่า จะพิมพ์หยังจะเยียะหยังตี้มันบ่ทำร้ายจิตใจ๋เปิ้นเนี่ย เฮาก็ค่อยว่าค่อยพิมพ์ไป อันใดตี้มันจะทำร้ายจิตใจ๋ บั่นทอนจิตใจ๋ บั่นทอนก๋ำลังใจ๋ของเปิ้น เฮาก็บ่ต้องพิมพ์ละ อันใดตี้พิมพ์แล้วเดือดร้อนเฮา เดือดร้อนคนอื่น บ่ต้องพิมพ์ หื้ออ่านก๋ายไปเหีย ผ่านไปเหีย บางคนนี่หันอย่างน้อยก็พิมพ์ หันอย่างน้อยก็พิมพ์ ด่าเปิ้น แซะเปิ้น จะใดก็มี เปิ้นปรับเปิ้นใหม่มาก็จะเดือดร้อนนะ เน่อ ได้ก๋ำกระเช้าไปไหว้สวยๆ นะ ข้อต่อมา ความสุขง่ายๆ โดยบ่ต้องออกแฮงก็คือหยัง อยู่กับเปื้อน อยู่กับครอบครัว โดยเฉพาะปี๋ใหม่เนี่ย เป๋นวันตี้ปิ๊กบ้านปิ๊กจอง พร้อมหน้าพร้อมต๋า บ่ว่าลูกเต้าเหล่าหลาน ไปเยียะก๋านต่างบ้านต่างเมือง ปิ๊กมาช่วงเทศกาลปี๋ใหม่ แต่ก็มีบางคนเปิ้นว่า โอ้ กึ๊ดยากจะปิ๊ก น้ำมันก็แปง เติมก็ยากนี่นะ เพราะฉะนั้นอาจจะเปลี่ยนแปลงวิธีก๋านปิ๊กบ้าน หรือว่าถ้าปิ๊กได้ก็ปิ๊ก ปิ๊กบ่ได้ก็ต้องเยียะจะใดล่ะ โทรศัพท์อู้กั๋นก็ได้ แต่ถ้ามันส่วนมากเปิ้นก็จะปิ๊กกั๋นนะ มา เพราะว่าหยุดก๋านหยุดงานตึงเตื้อ ก็มาปิ๊กบ้านนี่นะ ก็ต้องวางแผนก๋านเดินทาง เยียะใดหื้อมันประหยัดเวลา ประหยัดน้ำมันนักๆ บ่ใจ้ว่าอ้อมไปอ้อมมาเนาะ เฮาต้องศึกษาเส้นทางเนาะ แล้วก็ประก๋านตี้สี่ พลาดได้แต่อย่าพลาดซ้ำ ปี๋ใหม่นี่เป๋นธรรมดา เป๋นโอกาสแก้ตั๋ว ปี๋เก่าล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันมาจุดจอดฮอดเถิงเนี่ย เฮาต้องเรียนรู้จากปี๋เก่า อันใดตี้มันบ่ดี ปี๋ใหม่เมืองมาแถว โอ้ เฮาต้องทำหื้อดีกว่าเดิมอี้นะ เออ นี่เป๋นสิ่งตี้ดี แก้ไขในตางตี้ดี คนดีชอบแก้ไข อย่าเปิ้นตึงว่าไว้เนาะ เดี๋ยวทักทายกั๋นก่อนเน่อ คุณโยมเปิ้นทักทายเข้ามา คุณโยมกำพล ดวงดี นมัสการ สาธุ สาธุครับ อันนี้คุณโยมกำพล ดวงดี คณะศรัทธาวัดทุ่งหมื่นน้อย แถมท่านนึ่ง FC รายก๋านเข้ามาทักทายกั๋นเนาะ คุณโยมดาวนภา อินตะวิลา เสียงชัดเจนเจ้า กราบสาธุเจ้าท่านพระครูเจ้า สาธุ สาธุ อนุโมทนาเน่อ คุณโยม ขออนุโมทนากับคุณโยมดาวนภา อินตะวิลา เข้ามาทักทายแล้วก็แจ้งผลก๋านรับฟังว่าชัดเจนมาก ขออนุโมทนาเน่อคุณโยมเน่อ คุณโยมสถิต ดวงดี อันนี้คุณโยมสถิต ดวงดี นี่ก็เป๋นศรัทธาญาติโยมวัดทุ่งหมื่นน้อยแถมท่านนึ่ง FC รายก๋าน แล้วก็เป๋นผู้อุปถัมภ์อุปกรณ์เทคนิคในก๋านถ่ายทอด แต่ก่อนนี่ถ่ายทอดเสียง ถ้าใจ๊โทรศัพท์ก็จะใจ๊ไมค์ของเปิ้น เปิ้นมาถวายละ เป๋นผู้อุปถัมภ์อุปกรณ์เทคโนโลยีในก๋านถ่ายทอด ในก๋านจัดรายก๋านธรรมะ นี่คุณโยมสถิต ดวงดี เปิ้นสนับสนุนไมค์มา อันนี้ขออนุโมทนาสาธุเน่อ ครับ คุณโยมสถิต ดวงดี สาธุครับ คุณโยมยายแก้ว คุณโยมนกแก้ว ถมเมืองปัก เข้ามาทักทาย อ๋อ นี่คุณโยมสุพิชชา อิ่มสำราญ ขะตุ๊ อ๋อ อันนี้เปิ้นใจ๊เฟซของคุณโยมแม่นกแก้วทักทายมา ส่วนคนตี้เปิ้นพิมพ์นั่นคือคุณโยมสุพิชชา อิ่มสำราญ นี่ขออนุโมทนา ฝากความคิดถึง ถึงโยมแม่นกแก้ว ถมเมืองปักด้วยเนาะ อันนี้ก็ขออนุโมทนา เปิ้นก็ไปๆ มาๆ เจียงใหม่ กรุงเทพฯ ญี่ปุ่น อันนี้ก็เดินทางปลอดภัยทุกเส้นทางเช่นเดียวกั๋นเน่อ เอาละ ศรัทธาญาติโยม อันนี้คุณโยมคนชอบพระ นี่ อันนี้เปิ้นหุ้มพระเครื่อง นี่ เครื่องรางของขลังวัตถุมงคล แล้วก็เป๋นคนแห่ตวยเนาะ กราบไหว้สาครับพระอาจารย์ สาธุ สาธุ ศาลาแห่ก็แม่น แล้วก็คนชอบพระนี่เปิ้นหุ้มพระเครื่องวัตถุมงคลนี่ ขออนุโมทนาเน่อคุณโยมเน่อ กราบไหว้สาครับพระอาจารย์ สาธุ สาธุ เจริญพร เอาละ ศรัทธาญาติโยมสาธุชนต้านตังหลาย วันนี้เอาธรรมะมานำเสนอ แล้วก็มาพบปะกับศรัทธาญาติโยม อู้เถิงเรื่องประเพณีปี๋ใหม่ อันนี้เฮายังบ่ได้เจาะลึกไปเตื้อ เดี๋ยวรอใก้ๆ ปี๋ใหม่เมืองแถมจะได้เอารายละเอียดมาอู้มาจ๋าเจาะลึกไปแถมว่า โอ้ มันความเป๋นมาเป๋นไปอย่างใด วันสังขารล่อง อย่าว่าฮ้องว่าสังขารล่อง วันเน่าวันเนาเป๋นมาอย่างใด วันพญาวันเป๋นอย่างใดนะ เดี๋ยวใก้ๆ จะมานำเสนอหื้อศรัทธาญาติโยมได้รับชมรับฟังกั๋นแถมเตื้อนึ่งเนาะ ใก้ๆ มีโอกาสจะได้มาพบปะกั๋น วันนี้เวลาหมด หมดเวลา คงได้พบปะกับศรัทธาญาติโยมในโอกาสหน้าเนาะ ค่ำคืนนี้จะได้นำรายการเสียงธรรมจากวัดทุ่งหมื่นน้อย จากลาศรัทธาญาติโยมไปก่อน กดไลก์กดแชร์ เป๋นก๋ำลังใจ๋ เป๋นธรรมทาน เปื้อหื้อศรัทธาญาติโยมได้มาได้ยินได้ฟังเหมือนกั๋น ว่าวันนี้ตุ๊เจ้าทุ่งหมื่นน้อยเอาธรรมะหยังมาอู้ แล้วก็มาจ้วยกั๋นเตือนสติอะหยังเกี่ยวกับช่วงปี๋ใหม่ เล่นน้ำเล่นหนองหื้ออย่างใดปลอดภัย ผู้ปกครองคนใหญ่ก็ต้องดูแลผ่อกอยเน่อ ลูกหลานของเฮา เพราะว่าเหตุอย่างนี้มันเกิดขึ้นโวย เอาหยังบ่ตัน ฉะนั้นต้องตั้งอยู่ในความไม่ประมาทเน่อ คุณโยมเน่อ เอาละ ท้ายรายการขอนำรายการจากลาศรัทธาญาติโยมไปก่อนเน่อ พบปะกั๋นในโอกาสหน้าวันใดบ่ฮู้เตื้อ แน่ถ้าฟังเตื้อ ถ้ามันเด้งขึ้นมาแสดงว่าจัดละอี้นะเนาะ อ๋อ เดี๋ยวกั๋นเน่อ คุณโยมไม้ สุรชาติ กราบไหว้สาพระอาจารย์ นี่คุณโยมนี่จากแม่แตงก่ะ อยู่แม่แตง แต่บ่ฮู้ว่าเดี๋ยวต๋อนนี้อยู่ไหนวะเน่อ แต่ก่อนนี้อยู่แม่แตงเนาะ นี่ขออนุโมทนา นี่ก็ลูกศิษย์แหมคนนึ่ง เข้ามาทักทายกราบไหว้สาพระอาจารย์ สาธุ สาธุเน่อ คุณโยมไม้ เข้ามาทักทายกั๋น ท้ายรายการ เอาละ ขอหื้อศรัทธาญาติโยมโชคดีมีชัย หลับได้เงินหมื่น ตื่นได้เงินแสน แหงนได้เงินล้าน วันใดออกจากบ้านก็ขอหื้อใส่แมสก์ตวยเน่อ ละ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง